안녕하세요. 라디오롱 미니스입니다. 오늘의 사연은 규현님의 사연인데요. 영상 보시도록 하겠습니다. 안녕하세요. 여기가 사연 보내는 곳 맞나요? 저는 12살 여자예요. 제가 작년 12월에 친구로 인해 짱남에게 고백을 보내 사귀게 되었어요. 근데 100일 날에 제가 기분이 좋아서 짱남에게 톡을 보내려 했어요. 근데 짱남이 저에게 땡땡아 있잖아. 나는 너가 친구로만 보이고 고백도 일부러 받아준 거야 라고 말해서 차였어요. 근데 1년이 거의 다 지나가는데 짱남이 아직도 좋고 짱남에게 톡이 오면 바라고 차였는데도 계속 신경 쓰이고 그래요. 제가 먼저 또 고백을 해야 하나요? 짱남도 저를 신경 쓰는 것 같기도 해요. 라고 보내주셨는데요. 차였다뇨. 정말 슬프시겠어요. 그런데도 짱남이에게 신경이 쓰이면 규현님이 좋아하는 것을 티내보거나 사실대로 나는 너에게 차였는데도 너에게 호감 가는 것 같아 라고 말해보셔도 좋을 것 같아요.